这届全球小姐的选美比赛当在泰国举行，虽然传出这泰国主办单位的高层当面骂墨西哥的参赛者，甚至骂人是箭头，其他的参赛者是真不满，做回退席抗议。You have a voice, but you have to respect the voice. You are not respecting me as a woman. What? No, why you stand up? Security. 全球小姐比赛，泰国的总监纳瓦特伫个几十个参赛者的面头前，公开甲墨西哥小姐法蒂玛波西骂，讲伊听墨西哥总监的话，无发布宣传的内容，还佫甲骂讲伊是箭头，强势态度引起其他参赛者的不满，是交拢对波西做伙离开。纳瓦特大声话讲，要取消这个甲波西战胜的参赛者的资格。If anyone want continue the contest, sit down. 现场大部分的参赛者并无因为这个威胁，就选择留落来，包括现任的全球小姐，但被泰维格拢做伙离开。因讲甲选手乌白礼是真无尊重人的行为。遐那墨西哥的团队徛伫波西这边，主席罗察嘛发表声明，大力谴责纳瓦特，甚至考虑采取法律的行动，嘛宣布会派国际代表团来接管。纳瓦特国不立将就爱出来说明，伊强调讲伊所讲的是 damage 伤害，并毋是 damage 骂人是箭頭。I said damage. If she believe and listen, national director is damage to you or to the queen. I forgot it, but I said damage, not damage. ผมเข้าใจแล้วผมก็ขอโทษแล้วผมก็เป็นมนุษย์คนหนึ่งที่เป็นมนุษย์ที่แบบมีรู้สึกเจ็บรู้สึกปวดรู้สึกท้อ纳瓦特事后嘛，伫初五一个活动当中，佫一届甲参赛者会失礼，强调讲这个代志拢已经过去啊。这一届全球小姐选美的总决赛会伫2月1日来举行。公司新闻是会中朋友。